안녕하세요 온유입니다. 정규 1집 써클로 오랜만에 인사드리게 되었습니다. 이번 앨범은요 다채로운 장르의 10곡으로 구성되어 있는데요. 타이틀곡 써클은 몽환적이고 그루비한 멜로디의 R&B곡이구요. 우리들의 삶을 돌고 도는 계절과 자연에 비유했습니다. 김인하 작사가님의 섬세한 표현이 정말 아름다우니까 가사와 함께 즐겨주세요. 수록곡들도 요즘 날씨와 참 잘 어울리니까요. 놓치지 마시구요. 그럼 저 온유의 정규 1집 써클 많은 사랑 부탁드리겠습니다. 안녕